甜子鮮蝦沙拉嘅食譜啊！鮮蝦甜子生菜啦，咁就紫甘藍啦、黃瓜啦、櫻桃、番茄啦、橄欖油啦、檸檬汁啦，跟住蜂蜜鹽啦、黑胡椒碎、熟白芝麻啦，咁啊將鮮蝦洗淨，剪去蝦鬚同埋蝦槍，挑係蝦線。鍋中加入適量嘅水，水開後放入鮮蝦煮2到3分鐘後，蝦變紅熟，撈出嚟瀝乾水分呢，放涼之後呢，就係蝦殼呢，適當大小片狀。紫甘藍洗淨切成細絲，黃瓜洗淨切成薄片或者小段，櫻桃、番茄洗淨對半切開，甜子洗淨去皮後切成小塊，喺一個小碗入邊倒入2湯匙嘅橄欖油、1湯匙嘅檸檬汁、1湯匙嘅蜂蜜，加入適量嘅鹽同埋黑胡椒碎，用甜子攪拌均勻，製成沙拉醬汁。跟住呢，就除咗大碗裝生菜呢，紫甘藍呢、黃瓜啦、櫻桃、番茄放入碗入邊，再加入處理好嘅甜子塊同埋蝦仁。將調製好嘅沙拉醬均勻地淋喺食材上，用筷子或者匙子輕輕拌攪，使食材充分裹上醬汁。將拌好沙拉醬盤上撒上適量熟白芝麻，進行裝飾。大家呢，記得點讚同關注我哋。